హ్యాపీ మదర్స్ డే. ఇందా చూడండి, మదర్స్ డే సందర్భంగా మనం అయితే స్పెషల్ ఆఫర్స్ ఇస్తున్నాం ఈరోజు. ఇందా హీరో, ఇందా మీ మదర్కి ఇందా హ్యాపీ మదర్స్ డే మా. చూడండి, మన స్టోర్లో నార్మల్గా ఇచ్చే ఆఫర్స్ కాకుండా మదర్స్ డేకి ఎక్స్ట్రా ఆఫర్ కూడా ఇస్తున్నాము. ఎలా అనిపించిందక్క? హ్యాపీకా? థ్యాంక్ యూ అండి. సపోర్ట్ ఫ్రెండ్స్ మొబైల్స్. మీ పేరు? మనోజ్. ఏ ఊరు? ఎక్కడ ఉండేది? కటికిందపల్లి, చింతల వీధి. చింతల వీధినా? ఈరోజు పెద్ద వీధి, చింతల వీధిలో. ఏం చదువుతున్నావు? థర్డ్ క్లాస్. థర్డ్ క్లాస్. ఏ స్కూల్? గవర్నమెంట్ మున్సిపల్ హై స్కూల్, చింతల వీధి, కట్టకిందపాలెం. ఉండేది కూడా ఇక్కడే, స్కూల్ కూడా అక్కడే. ఓకే. ఫోన్ మమ్మీకి గిఫ్టా? మదర్స్ డే గిఫ్టా? మమ్మీకి హ్యాపీ మదర్స్ డే.